大家好啊！我感受到今場嘅觀眾嘅熱情啊！咁我哋麻煩大家用熱烈嘅掌聲歡迎導演，俾招呼先，俾啲力量。大家好。当然3時間という長い時間映画に集中していただいて本当にありがとうございます。香港の観客の皆さんに見てもらうのは今日が初めてなので、非常に緊張しながらこの場に立っております。よろしくお願いします。好多謝大家今日花咗3個小時專心咁樣去欣賞佢嘅作品啦。咁今日亦都係一個好難得嘅機會，佢第一次可以同香港嘅觀眾去透過呢套作品見面，同埋去即係介紹。咁所以希望大家多多支持同埋多多指教啦。呢場嘅觀眾咧都特別熱情啦。咁我可唔可以問下大家期待咗有冇人期待咗好耐嚟睇？跟住多謝大家。咁如果觀眾有啲咩感想或者分享啊問題都可以隨時舉手啦。咁因為時間唔算好多咁樣，可能我 start with 一個問題先。咁就係套戲涉獵咗好多唔同嘅歌舞伎藝嘅場景啦，同埋表演啦。咁當中你喺電影同埋舞台之間嘅呈現有啲咩嘅取捨，同埋最後點解會選擇咗呢種形式呈現？ですね。この映画のテーマとして歌舞伎を見せることもそうなんですけど、それよりも歌舞伎を演じる歌舞伎俳優の人生生き方を見せるということにフォーカスしたかったので、ドラマ日常の、演技日常のドラマのシーンと歌舞伎の舞台のシーンがつながるようにというか、彼らの感情が日常のシーンで途切れることなくそのまま舞台で、彼らの演技をしている舞台に立っている彼らの内面人生が垣間見えるようなずっとそのつながりが続いていくようなことを意識して、舞台を構築しました。咁今次其實呢個作品嘅主題，除咗係講歌舞伎，亦都係好想講翻呢啲歌舞伎演員們嘅人生同埋佢哋嘅故事啦，仲有佢哋嘅角色、佢哋嘅性格咁樣樣啦。咁所以呢啲日常嘅劇情都係好重要嘅。咁而點樣去建築到呢個電影，即係除咗有佢哋登台嘅嗰啲畫面同埋劇情之外咧，都會係好重視講翻佢哋其實唔係淨係講佢哋嘅 performance， 而係講緊佢哋喺上台嘅時候，其實佢哋嘅內面、佢哋嘅人生係經歷緊啲乜嘢，佢哋係用一個點樣嘅心情去登台嘅呢啲位，咁所以係一直連住佢哋平時嘅人生嘅活動啦，跟住再講埋佢哋上台嘅故事，咁樣去不停咁樣去構成呢個電影嘅。咁所以希望大家係有留意到呢樣嘢啦。會唔會有觀眾已經有問題分享？我哋都準備咗啲小禮物，如果大家問問題就可以。李雙日導演你好，咁我一路都好欣賞你嘅作品，咁今次國寶亦都非常之好睇啦。咁主要想問一個問題就係，因為喺入邊，即係我睇發覺其實入邊嘅女性角色咧，可能篇幅即係雖然佢哋感覺上好似好重要，但係我覺得放個篇幅喺佢哋身上唔係咁多，好似尤其最後森七菜咁樣走咗，我都會好想知下落。咁點解會有咁嘅取捨嘅咧 ？Thank you。小説、吉田さんが書かれた小説ではその女性のキャラクターたちのその後の人生というか、あるいはその背景もたくさん描かれてるんですけど、映画化に際してやっぱり最初に決めたことが菊男の人生、そして彼と一番密接に関わる人物の俊介、この2人の関係性を軸に映画化することを選択しました。なのでもしかしたらその俊介という存在が、通常の映画では女性が担うような
部分もこう彼との関係性の中にこう含まれてきているんじゃないかとも思っていて、この映画の中の女性たち、特に聞くことは3人の女性たちが関わるんですけど、やっぱりこうその後が気になるっていうのは、なんていうのかな、こう、言うと狙い通り、やっぱり菊男っていう人物にとって彼女たちがどんな役割を果たしたのか、菊男の人生においてやっぱり彼はこう誰一人こう向き合って愛することができなかった、その代わりにというか、歌舞伎というこう芸に彼は身を捧げた、その代償を、彼はこう誰も得ることができなかったっていうことで、女性たちの存在がそれを象徴しているんじゃないかなと思います。如果你睇翻個小説嘅話咧，其實就會比較多關於呢啲女性角色佢哋嘅人生、佢哋嘅背景咧係有着墨去寫到嘅。咁但係我哋作為電影，始終都係要去揀有邊啲地方要 cut 或者邊啲地方要拍嘅話咧，咁佢哋最後係選擇用喜久雄同埋俊介呢兩個角色嘅關係性咧去做一個主軸咁樣去呈現呢個故事嘅。咁而甚至乎俊介對於喜久雄嘅存在嚟講咧，可能喺一般嘅電影作品入面咧，呢一個角色會係一個女性擔當嘅角色都未定嘅。所以其實佢呢個角色本身已經包含咗可能正常女性嘅一個配角會俾到個男主角嘅一啲嘅感覺啦。咁而對於喜久雄嘅人生嚟講，有3個女性係大家見到係比較重要㗎啦。咁其實可能對於喜久雄嚟講咧，呢3位女性係對於佢嘅人生係展開咗一個點樣嘅角色，係一個點樣嘅比重，或者係到底呢3個人入面佢導演就覺得係喜久雄係冇愛過呢啲女性嘅，而因此佢嘅代價就係最後邊個都得唔到，邊個都留不住。但係佢相反地，你會見到佢對於呢個歌舞伎嘅愛同埋佢嘅付出係帶嚟咗一個咁樣嘅結果。咁所以呢個比重都係有咁樣嘅刻畫咁樣嘅。導演你好，我發覺咧，除咗成套戲好好睇之外咧，演員喺裏邊做歌舞伎嗰啲劇目咧都好吸引嘅喎。你有冇考慮咧會整個導演版或者加長版咧，等我哋可以欣賞多啲裏邊響歌舞伎，即係令到我哋啲觀眾可以做埋好似台下嘅觀眾咁去欣賞完整啲嘅裏邊嘅劇目咧？ディレクターズカットとか作っちゃうと4時間とかになりますけど、多分見たら長かったなって絶対言われるはずなんですよ。そうですね、舞台のシーンは実際この倍ぐらい撮影はされているんですけど、本当によりすぐりのもうこれ以上ない凝縮したものをこう皆さんには見ていただいてるんで、多分ね、はい、余計だなって思われそうな気がしますけど、それぐらい凝縮したんで、多分今非常にこう伝わっているんじゃないかなとも思います。佢話：如果要有 director's cut， 應該係會超過4個鐘嘅。咁到時應該大家真係會覺得係真係太長啦。咁同埋其實講翻歌舞伎嘅 footage 嚟講咧，其實真係有拍到嘅係比你哋喺套作品入邊見到嘅係超過即係多過1倍嘅原本嘅 footage。咁但係真係呈現俾大家睇嘅咧，已經係濃縮嘅最精彩嘅部分。咁所以如果我再整一個 director's cut 咧，可能大家先會覺得有啲多餘嘅。咁所以希望可能你哋睇完之後都會感受到真係好出色嘅。咁亦都好多謝大家。多分あとちょっと真剣な話だと、やっぱりさっきお話したドラマと歌舞伎の部分が融合するっていう意味で言うと、やっぱり歌舞伎のシーンもっといいシーンあるんですけど、歌舞伎が長くなればなるほどそのバランスっていうのが多分崩れていくので、今の形かなと思います。因為頭先都講到就係佢哋嗰個劇情啦，即係對於佢哋呢啲演員們嘅生涯有啲咩影響嘅嗰個故事同埋個歌舞伎嘅演目嘅個劇目嘅嗰個 balance 嚟講咧，如果我再去拖長嗰個歌舞伎嘅部分嚟講咧，其實嗰個 balance 都會有啲崩壞嘅，咁所以就係由而家咁樣嘅取捨啦。我哋有時間1至2條，可能黃色衫。
導演你好啊！我好中意你嗰套《流浪之月》咧，裏邊你都加插咗呢個愛倫坡嘅詩啦。咁我想問呢套電影裏邊有冇加插自己嘅元素，或者有冇啲咩改編咧？加插自己元素そうですね、もともとが吉田さんとは「悪人」という作品をご一緒した後に歌舞伎の映画を作りたいと思って、特にその中で女方の存在をフィーチャーしたいと思ったのが出発なので、その意味ではこの作品に込められていると思うんですけど、特に後半に行けば行くほど菊尾という人間がこう孤独になっていく、極めれば極めるほど失っていく、その彼にしか成し得ない何かちょっと狂気に近い美しさみたいなものをこう映像でどう皆さんに感じ取ってもらえるかっていうことはこの作品でチャレンジした一番大きなことかもしれません。因為今次都係同吉田修一繼惡人之後啦嘅再一次嘅合作啦。咁其實導演自己係一直都好想拍歌舞伎，尤其是係同女型有關嘅呢個主題嘅電影啦。咁所以大家會見到可能作品嘅後半部咧，咁佢就特別想着重於講喜九雄嘅孤獨啦。咁同埋就係喺佢追求呢個藝術嘅極致嘅時候，佢反而一直去失去咗嘅一啲嘢啦，同埋點樣透過影像去呈現到俾大家睇呢一種追求藝術嘅極致，而去走入一個幾乎係有少少癲或者瘋癲嘅狀態。咁其實都係導演特別着墨，就係佢透過作品想呈現嘅嘢嚟嘅。我哋最後一條嗰位後面女士舉手喎，係導演你好，咁多謝你帶俾我哋一個咁美好嘅作品啦。咁我想問下，因為見到作品入邊咧都有好多歌舞伎嘅舞台演出嘅，我想問下係整個拍攝過程咧係會係演員自己去演啦，定係會有部分咧高難度嘅動作係會有替身去代替嘅咧？多謝。あなたどう見えました？佢話你點睇喎？你覺得咧？因為一直我都有留意吉澤亮嘅演出嘅，咁佢自己都有講過佢有好好咁樣去排練嘅。咁但我覺得有一啲比較高難度嘅動作，例如踎低嗰個好似鴨仔行嗰個位咧，我覺得因為嗰個體能嗰個要求都有啲高，咁我覺得可能有啲位會有替身咁樣咯。いるわけないでしょ。冇可能有啦，替身。渡辺謙さんは長い毛を振り回すのが本当に大変だから、これ本当に俺がやるのっておっしゃってましたけど、他の人でも分かんないんじゃないかっておっしゃってましたけど、やっていただきましたね。やっぱりこの作品では歌舞伎俳優ではない俳優が歌舞伎俳優の生き方を演じるっていうことが大事なので、やっぱり全てを自分でこう挑戦することで生まれる説得力が絶対に欠かせないと思っていたので、そこはやっぱりトム・クルーズの精神で挑んでもらいました。咁佢就話咧，其實渡邊謙啦，佢嗰個揈獅子毛嘅嗰一場戲啦，都係一個好辛苦嘅演出嚟嘅。咁連渡邊謙自己都話：喂，係咪真係要我嚟啫？其實你是但揾個人都冇人會知啦咁樣樣。但係佢都係逼咗渡邊謙自己親自上陣嘅。咁所以當渡邊謙都做到嘅時候，咁當然其他演員，因為對於呢一套作品嚟講咧，去揾唔係歌舞伎嘅演員去演翻歌舞伎演員嘅角色呢個嘢，先係呢套戲最重要想做到嘅嘢啦。亦都係透過真實嘅挑戰咧，先至會有說服力去俾各位觀眾感受到佢嘅凄美同埋犀利嘅程度啦。咁所以佢就話係抱住呢個 Tom Cruise 嘅精神咁樣去拍咗呢個親身上陣嘅所有嘅戲啦。好，多謝。第一次多謝大家。咁我哋喺完場之前想同大家影一張。Okay, 3, 2, 1.
1 2 3 3 2 1，觀眾可唔可以熱情啲俾啲歡呼聲？觀眾先留步喺位咧，俾導演出咗去先，咁大家再離場啊！唔該大家。電影咧就會係11月13號上映啦。咁如果既然大家咁喜歡嘅，就多啲介紹俾身邊嘅朋友，因為